ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ފަޖުރު ތަރި މި ސިލްސިލާގެ އެހުންތެރިންނަށް ބާއްޖަވެރި ރެޔަކަށް އެދެމުން، އަލީ ޢަބްދުﷲ މި ބައްދަލުކޮށްލީ މި ސިލްސިލާގެ މިހާރު އަޅުގަނޑުމެން ގެނެސްދެމުންދާ މޫސާ ޢަލައިހިއްސަލާމުގެ ވާހަކަޔާއެކު. މިރޭވެސް އަޅުގަނޑު ގެނެސްދޭނީ އާދެ، ރޭގެ ޕްރޮގްރާމް ނިމިފައިވާ ހިސާބުން ފެށިގެން. ރޭގެ ޕްރޮގްރާމް ނިމުނުއިރު، އަލްއުސްތާޛް މޫސާ ނިޒާރު ވާހަކަފުޅު ދައްކަވަމުން ގެންދެވީ، މޫސާ ޢަލައިހިއްސަލާމް ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ދެންނެވި ވާހަކަ. އާދެ، އެއާ ގުޅިގެން ދުޢާ ކުރުމަކީ މުސްލިމުންނަށް ކިހާވަރެއްގެ މުހިއްމު ކަމެއްކަމާ، އަދި މުސްލިމުން ދުޢާ ކުރުމަށް ﷲ ގެ ރަސޫލާ ދެއްވާފައިވާ ބައެއް އިރުޝާދުތަކުގެ މައްޗަށް ވެސް މޫސާ ނިޒާރު ބައްލަވާލެއްވި. އެހެންކަމާއެކު، މިރޭގެ ޕްރޮގްރާމް އަޅުގަނޑު ފަށާނީ އެ ހިސާބުން ފެށިގެން. މޫސާ ނިޒާރު. މިތަނުގަ މޫސާގެފާނު އެ ހުރިހާ އުނދަގޫތަކަކާ އެ ބިރުވެރިކަމެއްގެ ތެރޭގަ ހުންނަވާ، މިސުރުން ނިކުމެވަޑައިގަތުމަށް ތައްޔާރުވި ވަގުތުގަ، ތައްޔާރުވެވަޑައިގެންނެވި ވަގުތުގަ، އެކަލޭގެފާނު މި ކުރައްވާ ކަމަކީ އެންމެ ފުރަތަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ދަންނަވަނީ. ދުޢާއަކީ މީ އަޅުގަނޑުމެން މުސްލިމުން ތާ އަބަދު އެ ކަމެއްގެ ތެރޭގަ ތިބެން ޖެހޭ ކަމެއް. އާދެ، އެކަމެއް ކުރުމުގަ ތާ އަބަދު ދެމި ތިބެން ޖެހޭ ކަމެއް. ކީރިތި ރަސޫލާގެ ބަސްފުޅުތަކަށް އަޅުގަނޑުމެން ބަލާއިރުގަ، ދުޢާއާ ބެހޭ ގޮތުން، ﷲ އަށް ދުޢާ ދެންނެވުމާ ބެހޭ ގޮތުން ވަރަށް ގިނަ ޙަދީޘްފުޅުތައް ވާރިދުވެފައިވާކަން އަޅުގަނޑުމެންނަށް އެނގޭނެ. އޭގެ ތެރެއިން ވަރަށް މަޝްހޫރު ބަސްފުޅެއްގަ އޮވޭ، الدعاء سلاح المؤمن، މުއުމިނާގެ ހަތިޔާރަކީ، ނުވަތަ މުއުމިނުންގެ ހަތިޔާރަކީ އެއީ ދުޢާއެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ދިމާވާ ހުރިހާ ކަމެއްގަވެސް ހިފަންޖެހޭ އެންމެ ވަރުގަދަ ހަތިޔާރަކަށް ވާންޖެހޭނެ ދުޢާ. އިސްލާމީ ހުރިހާ އަޅުކަންތައްތަކެއް ބިނާވެފަ ވަނީ ދުޢާގެ މައްޗަށް. މި ވާހަކަތައް އަޅުގަނޑު އިތުރު ތަފްސީލަށް ދާކަށް ވެސް ހަގީގަތުން ވެސް ޖެހޭމެ. ނަމާދަކީ އެއީ ދުޢާއެއް. އަޅުގަނޑުމެން ނަމާދުގަ ކިޔަވާ އެކި އެކި ޒިކުރުތަކާ ތަސްބީޙަތަކަކީ ދުޢާއެއް. މިހެން ގޮސް އަޅުގަނޑުމެންގެ ޙަޔާތުގަ މި ކުރާ ދީނީ ގޮތުން އަޅުގަނޑުމެންނަށް އަދާކުރެވޭ މި ކޮންމެ ކަމެއްގަ، ކޮންމެ ހިނދެއްގަ އަޅުގަނޑުމެންނަށް އެކަލާނގެ ޒިކުރު ކުރުމާ ދުޢާ ކުރުން ހިމެނިފައިވޭ. އަންވަރު. އާދެ، ދެން އަޅުގަނޑު މޫސާގެފާނުގެ ޙަޔާތަށް ބަލާލާ އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ އެކަލޭގެފާނު މިސްރު ދޫކުރައްވާ މަދްޔަނަށް ވަޑައިގަތުމަށް ނުކުންނަވާނެ މަންޒަރު. އާދެ، އެކަލޭގެފާނު ދަތުރުމަތީގަ ބޭނުންވާ ކަހަލަ ކޮއްތެއް ދަތުރު މި އެކަލޭގެފާނަކު ނުގެންދަވާ. އެއީ ކުއްލިއަކަށް އެކަލޭގެފާނު ނުކުމެވަޑައިގަތީ އެ ޚަބަރު ލިބިވަޑައިގަތުމާއެކު. އެއަށްފަހު އެކަލޭގެފާނު މަދްޔަނާ ދިމާއަށް ވަޑައިގެން އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ ބަޔަކު އެމީހުން ގެންގުޅޭ ޖަނަވާރުތަކަށް ފެންދޭން ތިބި މަންޒަރު އެކަލޭގެފާނު އެ ވަޑައިގެންނެވި މަގުމަތީގަ. އަދި އެތަނުގަ ދެ އަންހެނަކު ވަކިން ދުރުގަ ތިބި. އެކަލޭގެފާނު އެމީހުން ގާތަށް ވަޑައިގެން ސުވާލު ކުރެއްވި ކީއްވެގެންހޭ ކަލޭމެން އެމީހުންނާއެކު ގެރިބަކަރިތަކަށް ފެން ނުދެނީ؟ އެމީހުން ދެންނެވި ތިމަންނަމެންގެ ބައްޕައަކީ ވަރަށް ބޮޑު މުސްކުޅިއެކޭ. އެހެންކަމުން އެމީހުން ގައުމުގެ މީހުން ފެންދީ ނިމުނީމަ، އެމީހުން އެ ފެންދިން އެއްޗީގެ ބާކީ ފެންފޮދެއް ވެއްޖެއްޔާ ތިމަންނަމެންނަށް މި ފެންދިނުމުގެ ފުރުސަތު ލިބެނީ. އެމީހުން މި ހަދާ ގޮތަކީ އެމީހުން ފެންދީ ނިމިގެން އެ ވަޅުގެ މަތި ޖަހާފަ ދަނީ. ދެން އެމީހުންގެ ޚަބަރު ނުވަތަ އެމީހުންގެ ވާހަކަ އިވިވަޑައިގަތުމުން މޫސާގެފާނު މި ހެއްދެވި ގޮތަކީ އެމީހުން އެ ރަށުގެ އެ މީހުން ވަޅުގެ މަތި ޖަހާފަ ދިޔާމަ މޫސާގެފާނު އެ މަތި ނަންގަވާފަ އެ އަންހެންވެރިންނަށް އެމީހުންގެ ބަކަރިތަކަށް ފެން ދެއްވި. ދެން އެކަލޭގެފާނު މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކީ ކުރައްވާ އެކަލާނގެ އެކަލޭގެފާނަށް ތެދުމަގު ދެއްކެވުމަށް އެދިވަޑައިގެން އަދި އެކަލޭގެފާނުގެ ޙާލު ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދަންނަވަނީ، فقال رب إني لما أنزلت إلي من خير فقير. އަދި މި ޤަޞަޞް ސޫރަތުގެ 24 ވަނަ އާޔަތުގެ ބައެއް. މި އާޔަތުގެ މާނައަށް އަޅުގަނޑު ބަލާލާއިރު އެކަލޭގެފާނު މި ދުޢާ ކުރައްވަނީ، އެ ރަށުގަ އެކަލޭގެފާނު ފަޤީރު ޙާލުކޮޅުގަ ހުންނެވިކަމުގެ ޝަކުވާ އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކުރައްވަނީ. ދެން އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ އެ ދެ އަންހެނުން އެހެންޏާ ދާ ވަރަށްވުރެ އަވަހަށް އެމީހުންގެ ގެޔަށް ދިޔަ މަންޒަރު. ދެން އެކަމާ އެމީހުންގެ ބައްޕަ، މުސްކުޅި ބައްޕަ، ބުނެވޭ ގޮތުގައި ޝުޢައިބުގެފާނު، އަދި ބައެއް މީހުން ބުނޭ ޝުޢައިބަކީ ޞާލިޙު އަޅެކޭ ވެސް. އޭނަ ސުވާލު ކުރަނީ ކީއްވެގެންހޭ މިއަދު ކަނބުލޭމެން އެހެންޏާ އަންނަ ވަރަށްވުރެ އަވަހަށް ތިޔައީ. ދެން އެމީހުން ދަންނަވަނީ މިއަދު ތިމަންނަމެންނަށް ތިތަނުން ދިމާވިއޭ ވަރަށް އަމާނާތްތެރި، ވަރަށް ވަރުގަދަ މީހަކު، އޭނަ ތިމަންނަމެންގެ ބަކަރިތައް ފެންދިނީއޭ. ދެން މި ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ ޝުޢައިބު މި ޞާލިޙު އަޅުމީހާ ކޮންމެ ދުވަހަކުވެސް އޭނަ ބަކަރިތައް ގެނައިމަ އޭގެ އަތްކާތާ ފިރުމާ އެހެން ހައްދަވާ. ދެން އެދުވަހު ބަކަރިތައް ވަރަށް ހަމަޖެހިފަ މަޑުބޮޑުވެފަ ތިބީމަ އެކަމާ ބެހޭގޮތުން ސުވާލު ކުރީމަ އެ މީހުން އެގޮތަށް ދަންނަވަނީ. އިބްރާހިމް. މިފަހަރު އަޅުގަނޑުމެންނަށް މި ވާހަކަ ކުރިއަށް ދިޔުމަށްޓަކާ ބޭނުންވޭ މި މި ވާހަކަތައް ކީރިތި ޤުރުއާނުގެ ބަޔާންވެފައިވާ ގޮތަށް ބަލާލުން. ކީރިތި ޤުރުއާނުގެ ސޫރަތުލް ޤަޞަޞްގެ 22 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަ އޮންނަނީ، ولما توجه تلقاء مدين قال عسى ربي أن يهديني سواء السبيل. މާނަޔަކީ، ދެން އެކަލޭގެފާނު މަދްޔަނާ ދިމާއަށް މިސްރާބު ޖެއްސެވި ހިނދު ވިދާޅުވިއޭ، އަޅުގެ ވެރި ރަސްކަލާކޮ، މިއަޅާ ސީދާ ރަނގަޅު މަގުގަ ލަހައްޓަވާށި. އާދެ، މިތާގަވެސް އަޅުގަނޑަށް މި ފާހަގަކުރެވެނީ ހަމަ މަދްޔަނަށް ވަޑައިގަންނަވައިގެން މަދްޔަން ފެނިވަޑައިގަތުމާ އެކީގަވެސް ނުވަތަ މަދްޔަނަށް ދަތުރުފުޅު ފެއްޓެވުމުގަވެސް އެކަލޭގެފާނު ހަމަ ބޭނުންފުޅު މި ކުރައްވަނީ ދުޢާއެއް. އެއީ ސީދާ މަގުގަ އެކަލޭގެފާނުގެ ޢަމަލުފުޅުތައް ބެހެއްޓެވުމަށް އެދިވަޑައިގަންނަވައިގެން، އޭގަ މި ދެގޮތަކަށް މާނަ ކުރެވިދާނެ. އެ ދަތުރުގެ މަގު ފެނުމަށްވެސް އަދި ހަމަ އެގޮތަށް އެކަލޭގެފާނުގެ އެ ކުރައްވަން އެއުޅުއްވާ ކަމެއް ކާމިޔާބުކަމާ އެކީގަ ކުރެވުމާ އެކީގަ ﷲ ދެއްވި ހިދާޔަތުގެ މަތީގަ ދެމިހުރުމުގެ މައްޗަށްވެސް މިތާގަ މާނަ ކުރެވިގެން އެބަދޭ. އެހެންވީމަ، އަށްދުވަހުގެ ދުރުމިނަށް ދިގު ދަތުރުފުޅަކަށް މި ނުކުމެވަޑައިގަންނަވައިގެން ދަތުރުފުޅު މި ކުރައްވަނީ. ގަސްދޮށަކާ ހަމަ އެކަލޭގެފާނަށް ވަޑައިގެންނެވުނު ކަމަށް ވަނީ. އެ ގަސްދޮށުގަ މޫސާ ޢަލައިހިއްސަލާމް ބަނޑުހައިކަމާ އެކު ވަރުބަލިފުޅުކަން އިޙްސާސްވެވަޑައިގަންނަވާތީ އަރާމުކޮށްލެއްވުމަށް މަޑުކުރެއްވި ގޮތާ މެދުގަ އިބްނު ޢައްބާސް ވިދާޅުވެފަ އޮވޭ. މޫސާ ޢަލައިހިއްސަލާމް މިޞްރުން ނުކުންނެވީ، ނުކުންނަވައިގެން މަދްޔަނަށް ވަޑައިގަތީ އަށް ރޭގެ ދަތުރުފުޅަކަށް ފަހުގައޭ. އެކަލޭގެފާނު އެ ފަރިއްކުޅުއްވާ އުޅުއްވީ އެ ދަތުރުފުޅުގެ ތެރޭގަ ބިމުން ފަޅައިގެން ހެދޭ ގަސްގަހާގެހީގެ މި ތޮޅި ކަހަލަ އެއްޗިއްސާ ފަތްޕިލާވެއްޔޭ. ދެން އެއްވެސް މޭވާއެއް ކަހަލަ އެއްޗެއް އެކަލޭގެފާނަށް ފަރިއްކުޅުވަން ލިބިވަޑައި ނުގަންނަވާކަމާ، މިކަހަލަ މި އެކި ޒާތްޒާތުގެ ފަތްޕިލާވެއްޔާ މި ތޮޅި ފާޑު އެއްޗިއްސަކީ އާންމުކޮށް މީހުންގެ މި ކެއުމުގަ ކައިބޮއެ އުޅެން އެކަށީގެންވާ އެއްޗިއްސެއް ނޫން. ކޮންމެސް އެހެން ގޮތެއް ހަދައިގެން ހަގީގަތުގަ އެހެން އަޅުގަނޑުމެން ރީތި އިބާރާތަކުން ބުނާ ކަމަށް ވަންޏާ ކައްކައިގެން މި އެއްޗިހި ކެވެނީ، ކެވޭ ކަހަލަ ފަތްޕިލާވެލި ވެސް. އެހެންވީމަ، ދެން އޭގެ ސަބަބުން އެކަލޭގެފާނަށް މި ބަނޑުހައި ހޫނުކަމުގެ އިޙްސާސްކަމެއް ލިބިވަޑައިގަންނަވާފަ އެބަ ހުރި. ދެން އެކަލޭގެފާނު އެ އިޙްސާސް ކުރެއްވުން މަތީގަ ދެމިހުންނަވާފަ މި ބޭނުންފުޅުވެ ވަޑައިގެންނެވި ކަމަށް ވޭ ފޮނި މޭވާއެއް ފަރިއްކުޅުއްވަން. އެއީ ފަހަރެއްގަ މި ކަދުރު ކަމަށް ވެސް ވެދާނޭ އެމީހުންގެ ތެރޭގަ މަޝްހޫރުވެފަ އޮންނަ ގޮތުން. އެކަލޭގެފާނު އެތާގަ އިށީނދެ ވަޑައިގަތުމާއެކުގަ ފެނިވަޑައިގަތީ ބަކަރި ހުއިހައްޕާން ނުކުމެ އުޅޭ ބަޔެކޭ. އޭގެ ތެރޭގަ ދެ އަންހެން ބޭކަނބަލަކު ތިއްބެވި ކަމަށް. މި ދެ ކަނބަލުން ބޭނުންފުޅުވަނީ އެތާގަ ހުރި ބޮޑު ވަޅަކުން އެރަށުގެ އެހެން މީހުން ވެސް ގެރިބަކަރިއަށް ފެންދޭ އުސޫލުގެ މަތިން އެމީހުންގެ ގެރިބަކަރިއަށް ވެސް ފެންދޭށޭ. އެ ދެ ކަނބަލުންގެ މި ބަކަރިތަކާ އެހެނިހެން މީސްމީހުންގެ ބަކަރިތަކާ ވަކިކުރުމަށްޓަކާ މި ބަކަރިތައް ވަނީ އެކުގަ ބަނދެފައޭ. އެއީ އެހެން މީހުންގެ ބަކަރިތަކާ އެއްވީމަ އެ ވަކިކުރަން އުނދަގޫވެދާނެ ކަމަށްޓަކާ އަންހެނުން ކަމަށް ވާތީ އެމީހުން އަޅާފަވާ ފިޔަވަޅެކޭ. ދެން އެކަލޭގެފާނުގެ ހިތްޕުޅަށް މިކަމާ މެދުގަ ހަގީގަތުގަ ރަޙްމުވަނޭ. އެއީ ބަކަރި ހުއިހައްޕާ އުޅުމަކީ ހަގީގަތުގަ އަންހެނުންނަށް އެހާ ފަސޭހަ ކަމަކަށް ނުވާތީ އެ ފިރިހެނުންނަށް މި ފިރިހެނުން ކުރާ ވަރަށް ހަރުކަށި، ވަރަށް ބުރަ މަސައްކަތަކަށް ވާތީ އެކަމުގެ އިޙްސާސް ކުރެއްވިގެން އެކަލޭގެފާނުގެ ހިތްޕުޅަށް އެކަމުގެ ރަޙްމު ވަން ކަމަށް މިވަނީ. ދެން މި އެކަލޭގެފާނުގެ ހިތްޕުޅަށް އަރާ ވަޑައިގަތީ، އަދި މޫސާ ޢަލައިހިއްސަލާމް ހިތްޕުޅަށް އަރާ ވަޑައިގަތީ މި މީހުން ގާތުގަ ސުވާލު ކުރާނަމޭ ކީއްވެތޯ މި ދެ އަންހެން ބޭކަނބަލުން ތި ވަޑައިގެން އުޅުއްވަނީ މި ޢަމަލު، މި މަސައްކަތަށް. އެހެންވީމަ، މޫސާ ޢަލައިހިއްސަލާމް ވަޑައިގެން ސުވާލު ކުރެއްވި އެ ދެކަނބަލުންގެ ޖަވާބަކީ، އެ ދެކަނބަލުންގެ ބައްޕާފުޅަކީ ޢުމުރުން ދުވަސްވެފައިވާ މުސްކުޅިއެއް ކަމުގައި. އަދި އެކަލޭގެފާނުގެ ފިރިހެން ބޭފުޅެއް ވެސް ނެތް ވާހަކަ މި ތާގަ އިޝާރަތްކުރި. އަދި އެއަށްފަހުގަ އެ ދެކަނބަލުން އެ މަސައްކަތްޕުޅު ކުރައްވަން ޖެހެނީ އެހެން ވެގެންކަން ބަޔާން މި ކޮށްދެނީ. ދެން އެކަލޭގެފާނު އެ ބަކަރިތަކަށް ފެންދެއްވާ ހެއްދެވުމަށްފަހުގަ، ހިޔަލަށް ވަޑައިގެން ﷲ އަށް ދުޢާ ކުރެއްވި. އެހެންވީ މިތާގަވެސް މި އަންނަނީ އަނެއްކާވެސް ހަގީގަތުގަ، رب إني لما أنزلت إلي من خير فقير. މި ދުޢާ އެކަލޭގެފާނު މި ކުރައްވަނީ. އެ ދުޢާއިން އަޅުގަނޑުމެންނަށް މި އެނގެނީ އަޅުގެ ވެރި ރަސްކަލާކޮ، އިބަ ރަސްކަލާނގެ އަޅާއަށް ދެއްވަނިވި ކޮންމެ ހެވަކަށް އަޅު ނިހާޔަތަށް ބޭނުންފުޅު ވެފައިވޭ. އެއީ އެކަލޭގެފާނަށް ރިޒްޤެއް ލިބުން ކަމުގަ ވިޔަސް އަދި އެނޫން ގޮތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަދަދެއް ދެއްވުން ކަމަށް ވިޔަސް، އެ ކޮންމެ އުސޫލަކަށް ބެލިކަމުގަ ވިޔަސް އެ ހެވަކަށް މި އެކަލޭގެފާނު އިންތިޒާރު ކުރައްވާ ވާހަކަ މިތާގަ މި އިޝާރަތް ކުރެވެނީ. ނިޒާރު. އާދެ، ދެންމެ އަޅުގަނޑުމެން މި ފާހަގަކުރި ނުކުތާ އަދިވެސް އެއްޗެއް ދަންނަވާލަން އަޅުގަނޑު ބޭނުންވޭ. ހަގީގަތުގަ މިތަނުގަ ފެނިގެން މިދާ މަންޒަރަކީ އަޅުގަނޑުމެންގެ ހަމަ ކޮންމެ މުސްލިމް ދަރިޔަކަށްވެސް ވަރަށް އަގުހުރި ފިލާވަޅު ލިބިގެންދާނެ ކަމެއް. މޫސާގެފާނުގެ މުރޫއަތްތެރިކަން މިތަނުގަ އަސްލު ފެނިގެން މިދަނީ. އެކަލޭގެފާނު ވަޑައިގެން އެ މިހާރު އެ ހުންނެވީ ހަގީގަތުގަ ބީރައްޓެހި ރަށެއްގަ. އެކަލޭގެފާނުގެ އަމިއްލަ ފުޅު ރަށުގައެއް ނޫން، މުޅިން ބީރައްޓެހި ރަށަކަށް ވަޑައިގަތީ ބައްދަލުވަނީ މުޅިން އާ ބަޔަކަށް. އެހެންނަމަވެސް، މިތަނުގަ އަޅުގަނޑުމެންނަށް ފާހަގަ މިކުރެވޭ އެއްޗަކީ، އެ ރީތި އަޚްލާގީ ސިފަތަކެއް ހުންނަ މީހަކު، އެމީހެއްގެ އެ ސިފަތަކުގެ ބޭނުންކޮށް، އަދި އަޚްލާގީ ކަންތައްތައް އަޅުގަނޑުމެން އެހެން މީހުން ކުރިމައްޗަށް ނެރެ އެކަން ހާމަކޮށްދޭން ޖެހޭނެކަން. އަދި މިތަނުގަ މި ފެންނަ މަންޒަރުން އަޅުގަނޑުމެންނަށް ދެންމެވެސް އެ ވާހަކަތަކުން އެނގިގެން ދިޔަ ގޮތުގަ އަންހެނުންތަކެއް ބަކަރި ހެއްޕަން ނިކުމެ މި އުޅޭ މަންޒަރު މި ފެންނަނީ. ފެންނައިރުގަ އެމީހުންނަށް އެކަމުގެ ގެންގުޅޭ ބަކަރިތަކަށް ފެންދިނުމަށް ދަތިވެފަ މިވަނީ އެމީހުންނަށް ވުރެ ކުރިން އެހެން ބަޔަކު އައިސް އެ ވަޅުދޮށަށް އެއްވެ ކަންތައްތަކެއް ކުރަން، މި އެމީހުންނަށް ބޭނުންވާ ކަންތައްތައް ކުރަން މި ތިބުމުގެ ސަބަބުން. މިކަން، މި މަންޒަރު މޫސާގެފާނަށް ފެނިވަޑައިގަތުމުން އަސްލުގަ މި ވާގޮތަކީ އެކަލޭގެފާނަށް އެއްގޮތަކަށް ވެސް މި ކަންތައްތައް ތަޙައްމަލް ކުރައްވާކަށް ކެރިވަޑައެއް ނުގަންނަވާ. ސަބަބަކީ މީ އިންސާނީ ޠަބީޢަތާ ފިޠުރަތާ ޚިލާފު ކަމަކަށް މިތާގަ މި ފެންނަނީ. އެއީ ހަގީގަތުގަ މުރުއްވަތްތެރިންނަކަށް އެހެން ނުތިބެވޭނެ. އެ ރީތި ސިފަގެ ސަބަބުން އެމީހުންނަށް އެ ރަނގަޅު ގޮތް އަބަދުވެސް ރަނގަޅު ގޮތް ބޭނުންވާނެ، ރަނގަޅު ގޮތަށް އެހެން މީހުން އަނބުރާލުމަށް މަގުދައްކާދޭން ބޭނުންވާނެ. އެހެންވީމަ، އެކަލޭގެފާނު އަޅުގަނޑު ކުރިން އިޝާރާތްކުރި ފަދައިން އަމިއްލަ ރަށުން ބޭރަށް ނިކުމެވަޑައިގެން ހުންނަވާ، ބީރައްޓެހި ބައެއްގެ ތެރޭގަ ހުންނަވައިގެން ވެސް އަމިއްލަފުޅަށް އެ ކަންތައްތަކަށް އިސްނެންގެވި. ނަންގަވައިގެން ވަޑައިގެން އެ އަންހެނުންނަށް އަޅުގަނޑުމެންނަށް މީގެ އެނގޭ އަނެއް ކަމަކީ، އަންހެން ބޭފުޅުންނަށް އަޅުގަނޑުމެން އިޙްތިރާމްކޮށް، އެމީހުންނަށް ބޭނުންވާ މުހުތާޖުތައް ފުއްދާދިނުމުގަ އަޅުގަނޑުމެން އެހީތެރިވެސް ވާން ޖެހޭނެ ކަމަށް، ޚާއްޞަކޮށް މިކަހަލަ ދަނޑިވަޅުތަކުގަ އަޅުގަނޑުމެން އެމީހުންނަށް އިޙްސާންތެރިވެސް ވާން ޖެހޭނެކަން މި އެނގޭ. އެހެންވީމަ، ފިރިހެނުން މަސައްކަތް ކުރާ ގޮތަށާ، ފިރިހެނުން އެކަންކަން ކުރާ ގޮތަކަށެއް އަންހެން ބޭފުޅުންނަކަށެއް ނުކުރެވޭނެ. އެހެންވީމަ، މިތަނުގަ އެކަލޭގެފާނު އެ ބޭފުޅުންނަށް ހަމްދަރްދީވެ ވަޑައިގަންނަވާ، އެކަންކަން މި ކުރެއްވުމުގަ އެކަލޭގެފާނުގެ މުރުއްވަތްތެރިކަން އިސްކުރައްވާ އެކަންކަމުގަ މަގުފަހިކޮށްދެއްވިކަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އެހެންވީމަ، މީ އަސްލުގަ ރިވެތި އަޚްލާގީ ސިފަތައް އެކަލޭގެފާނުގެ ސީރަތުން އަޅުގަނޑުމެންނަށް މިތަނުން މި ފެނިވަޑައިގަންނަވަނީ. އަންވަރު. އާދެ، މިތަނުގަ އަޅުގަނޑު ބަލާލަން ބޭނުންވީ ހަގީގަތުގަ މި ބައެއް މީހުން ހީކުރާ ގޮތުގަ ހަގީގަތުގަ މި މޫސާގެފާނަށް މަދްޔަނުން ދިމާވެވަޑައިގަތީ މި ނަބީ ބޭކަލެއް ކަމަށް، ޝުޢައިބުގެފާނު ކަމަށް ޢިލްމުވެރިން މި ބައެއް މީހުން އަޅުގަނޑުމެންގެ ތެރެއަށް ހީކުރޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެ މީހެއްގެ ތާރީފަށް ނުވަތަ އޭނަގެ ކާކުތޯ ބަލާލާއިރު ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ އެމީހާ ހަމައެކަނި ޞަބްރޫން ކަމަށް އިނގޭތޯ. އެއީ މި ޙައްމާދު ބިން ސަލްމާ، ޢަން އަބީ ޙަމްޒާ، ޢަން އިބްނު ޢައްބާސިން ރަޟިޔަﷲ ޢަންހު މި ބޭކަލުން ބަޔާން ކުރައްވާފަ މިއޮންނަނީ، އެ ޞާޙިބު މަދްޔަން އިބްނު އަޚީ ޝުޢައިބް ނަބީ ޢަލައިހިއްސަލާމް. މާނައަކީ ޝުޢައިބް ޢަލައިހިއްސަލާމް ދެބޭގެ ދަރި މީހެކޭ ނުވަތަ ބޭކަލެކޭ، އޭނާގެ ނަމަކީ ޞަބްރޫންއޭ. ދެން އޭނާގެ މި ދެ ދަރިކަނބަލުންނަށް މި ކިޔަނީ، އެކަކަށް މި ކިޔަނީ ޙަނޫނާ، އަނެކަކަށް މި ކިޔަނީ ޞަފޫރާ. މި ޞަފޫރާޔާ މޫސާ ޢަލައިހިއްސަލާމް ކައިވެނި ބައްލަވައިގެންނެވި ކަމަށް އަޅުގަނޑުމެންނަށް މި ފޮތްތަކުން ބަޔާންވަނީ. އާދެ، ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރިހެން އެ ބޭކަނބަލުން ގެޔަށް ވަޑައިގަތީމަ، މި ކުރީގެ އެ ވާހަކަތައް ބަޔާންކޮށްދެއްވާ. ދެން އެ ކަންތައްތަކުގެ ބަދަލުގަ ކޮންމެސް އަގެއް ދެއްވުމަށްޓަކާ އެ ބޭކަނބަލުންގެ ބައްޕާފުޅު ވިދާޅުވަނީ އެ މޫސާގެފާނު އަނބުރާ ގެންނާށޭ ނުވަތަ މޫސާގެފާނަށް ދަންނަވާށޭ ގެޔަށް ވަޑައިގެން ދެއްވާށޭ. ދެން އެކަމަނާ ވަޑައިގެންނަވަނީ، ވަޑައިގެން މޫސާގެފާނު ވާހަކަ ދެންނެވީމަ އެކަމަނާގެ އަރިހުގަ މޫސާގެފާނު ވަޑައިގަންނަވަނީ ގެޔަށް. ދެން އެކަމަނާ ބައްޕާފުޅު ކިބައިން އެދިވަޑައިގަންނަވަނީ މޫސާގެފާނު އުޖޫރަ ދީގެން އެކަލޭފާނަށް އެ މީހުންގެ ބަކަރިތައް ހެއްޕެވުމުގެ މަސައްކަތާ ހަވާލު ކުރެއްވުމަށް. އެކަމަނާ އެކަލޭފާނު ސިފަކުރަމުން ވިދާޅުވަނީ އެކަލޭފާނަކީ ބާރުގަދަ ތެދުވެރި އަމާނާތްތެރި ބޭކަލެކޭ. ދެން އެކަލޭފާނު ވިދާޅުވަނީ ކިހިނެއްހޭ ކަމަނާޔަށް ނުވަތަ ދަރިފުޅަށް އޭނައަކީ މޫސާގެފާނަކީ އަމާނާތްތެރިއެއްކަން ނުވަތަ ބާރުގަދަ މީހެއްކަން އެނގުނީ. ދެން އެކަމަނާ ދަންނަވަނީ މޫސާގެފާނުގެ ބާރުގަދަކަން ތިމަންނާޔަށް އެނގެން ދިޔައީ އެކަލޭގެފާނު އެ ވަޅުގެ މަތީގަ ޖަހާފައި ހިލަ ނެގުމުގެ ސަބަބުންނޭ. އެއީ ބާރުގަދަ 12 މީހުންނަށް ނުވަތަ 60 މީހުންނަށް ނޫނީ ނުނެގޭވަރު ހިލައެކޭ. ދެން އެކަލޭގެފާނުގެ މި އަމާނާތްތެރިކަން، ލަދުވެތިކަން އެނގުނީ ތިމަންކަމަނާ އެކަލޭފާނަށް ދަންނަވާފަ ތިމަންނާ ދެން އެކަލޭފާނަކީ މިރަށަށް ބީރައްޓެއްސެކޭ، އެކަލޭފާނަށް އެ މަގުގަ ގެޔަށް އަންނާނެ ގޮތެއް އެނގިވަޑައި ނުގަންނަވާނެ. ދެން ތިމަންނާ އެކަލޭފާނުގެ ކުރީގަ ހުންނަވައިގެން ވަޑައިގަންނަވަން ފެއްޓީމަ އެކަލޭފާނު ވިދާޅުވިއޭ ކަމަނާ ތިމަންނަގެ ފަހަތަށް ވަޑައިގަންނަވާށޭ. ވަޑައިގެން ތިމަންނައަށް މަގުދައްކަވާށޭ. އާދެ، މިހާރު އަޅުގަނޑުމެން ވިސްނާލާއިރު މިހެން މަގުމަތީގަ އަންހެނެއްގެ ފަހަތުގަ އަޅުގަނޑުމެން ހިނގާ ހަދާ ކަމުގަ ވަންޏާ، މި ޠަބީޢީ ގޮތުން ވެސް ފަހަތުގަ ހުންނަ ފިރިހެނެއްކަން އެކަމުގެ ސަބަބުން ހިތަށް ކޮންމެސް ކަހަލަ އަސަރުތަކެއް ނުވަތަ ވަސްވާސްތަކެއް ވަދެގެންދާނެ. އެހެންކަމުން އެކަމުން ސަލާމަތް ވަޑައިގަތުމަށްޓަކާ މޫސާގެފާނު ވިދާޅުވީ ކަމަނާ ތިމަންނަގެ ފަހަތަށް އަންނާށޭ، ތިމަންކަލޭފާނު ކުރީގަ ހިނގާ ވަޑައިގަންނަވާނަމޭ، މަގު ނުބައިކޮށް ދެވޭ ކަމުގަ ވަންޏާ ކަމަނާ ކުރިމައްޗަށް ހިލަކޮޅެއް އެއްލަވާލައްވާށޭ. މިކަމުގެ ސަބަބުންނޭ ތިމަންނާޔަށް އެކަލޭފާނަކީ އަމާނާތްތެރިއެއްކަން، ލަދުވެތި މީހެއްކަން އަދި އެކަލޭފާނަކީ މި ނުބައި ކަންތައްތައް ބެލުމަށް އެދިވަޑައި ނުގަންނަވާ ބޭކަލެއްކަން އެނގެން ދިޔައީ. އިބްރާހީމް. އާދެ، އަޅުގަނޑު މި ވާހަކައަށް ދިޔުމުގެ ކުރިން ކީރިތި ޤުރުއާނުގެ ޞީޣާގަ މި ވާހަކަތައް ބަޔާން ކުރައްވާފަ އާޔަތްތަކަށް ބަލާލާނަން. އެގޮތުން ޤުރުއާނުގެ ސޫރަތުލް ޤަޞަޞްގެ 23 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަ އޮންނަނީ، ولما ورد ماء مدين وجد عليه أمة من الناس يسقون ووجد من دونهم امرأتين تذودان قال ما خطبكما قالتا لا نسقي حتى يصدر الرعاء وأبونا شيخ كبير. މީ ސޫރަތުލް ޤަޞަޞްގެ 23 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ، އަދި އެކަލޭގެފާނު މަދްޔަނުގެ ފެންވަޅުގެ ކައިރިއަށް ވަޑައިގެންނެވި ހިނދު، މީސްތަކުންގެ ތެރެއިން ގިނަ ބަޔަކު އެބައިމީހުންގެ ޖަނަވާރުތަކަށް ފެންދެނިކޮށް، އެކަލޭގެފާނު ދެކެވަޑައިގެންނެވިއޭ. އަދި އެމީހުންނާ ތަންކޮޅެއް ދުރުގާ ދެ އަންހެނަކު ތިބެގެން އެމީހުންގެ ޖަނަވާރުތައް ދުރަށް ޖައްސާތީ ދެކެވަޑައިގެންނެވިއޭ. އެހިނދު އެކަލޭގެފާނު ވިދާޅުވިއޭ، ތިޔަ ދެމީހުން ތިޔަހެން ހަދަނީ ކީއްވެގެން ހެއްޔޭ؟ އެ ދެ އަންހެނުން ދެންނެވިއޭ، ޖަނަވާރުތައް ހުއިހިއްޕާ މީހުން އެބައިމީހުންގެ ޖަނަވާރުތަކަށް ފެންދީ ދުރަށް ހިނގައްޖެއުމަށް ދާންދެން، ތިމަންމެންގެ ޖަނަވާރަށް ތިމަންމެންނަކަށް ފެނެއް ނުދެވޭނެ. އަދި އަހަރެމެންގެ ބައްޕައަކީ އެފަދަ ކަމެއް ކުރެވޭވަރަށްވުރެ ޢުމުރުން ދުވަސްވެފައިވާ މުސްކުޅިއެކޭ. 24 ވަނަ އާޔަތުގަ އަންނަނީ، فسقى لهما ثم تولى إلى الظل فقال رب إني لما أنزلت إلي من خير فقير. ފަހެ އެކަލޭގެފާނު އެ ދެ އަންހެނުންގެ ޖަނަވާރުތަކަށްޓަކާ އެ ދެ އަންހެނުންނަށް ފެން ދެއްވިއޭ. ދެން އެކަލޭގެފާނު އެނބުރި ގަހެއްގެ ހިޔަލަށް ވަޑައިގަތޭ. ފަހެ އެކަލޭގެފާނު ވިދާޅުވިއޭ، އަޅުގެ ވެރި ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ މިއަޅާ ދެއްވި ކޮންމެ ހެވަކަށް ހަމަ ކަށަވަރުން މިއަޅާ ވަނީ ބޭނުން ވެގެންނޭ. ދެން އޮތް ބަޔަށް ދިޔުމު ކުރިން އަޅުގަނޑު ކުޑަކޮށް މި ރިވާޔަތަކަށް ބަލާލަން ބޭނުންވޭ. އަލްއިމާމް އިބްނު ކަސީރު އޭނާގެ ފޮތް އަލްބިދާޔާ ވައްނިހާޔާގަ ބަޔާން ކުރައްވާފަ ވަނީ، މި ރަށުގެ ބަކަރި ހުއިހިއްޕާ މީހުން އެބައިމީހުންގެ ބަކަރިތަކަށް ފެންދީ ނިމިގެން އެނބުރި ދަނީ، ކުރިން މޫސަ އިޝާރަތް ކުރި ގޮތަށް އެ ބޮޑުވަޅުގެ މަތިގަނޑު ވެސް އަޅާފައޭ، ނޫންނަމަ މަތީގަ ހިލައެއް ބާއްވާފައޭ. ދެން އެ ދުވަހުގަ މޫސާ ޢަލައިހިއްސަލާމް ވަޑައިގެން އެ ހިލަ އުފުއްލަވާ، އެ ދެ ކަނބަލުންގެ ބަކަރިތަކަށް ފެން ދެއްވި ކަމަށް، ދެން އަލުން މަތި ނުވަތަ ހިލަ ބޭއްވެވީ ކަމަށޭ. ދެން ބުނެވޭ ގޮތުގަ ވެއްޖެ އެއީ ގައިގަ ބާރު ހުރި 10 މީހުން ނުވަތަ 12 މީހުން ނުވަތަ 60، މޫސާ އަންވަރުގެ ވާހަކައަށް އިޝާރަތް ކުރި ގޮތަށް އަދަދުގެ މީހުންނަށް އުފުލާލެވޭ ވަރުގެ މަތިގަނޑެކޭ ނުވަތަ ހިލައެކޭ. ދެން މި ދެ ބޭކަލުން އެކަނބަލުންގެ ބައްޕާފުޅުގެ އަރިހަށް ވަޑައިގަތުމަށް އެކު މި ޚަބަރުތައް ބައްޕާފުޅަށް ވިދާޅުވެ ދެއްވަނީ. މޫސާ ޢަލައިހިއްސަލާމްގެ ބާރުގަދަކަމުގެ ވާހަކަ ފުރަތަމަ އިޝާރަތް ކުރައްވަނީ. އަދި އެ ދެކަނބަލުން އެދިވަޑައިގަތީ މި ކަލޭގެފާނު މި ކޮށްދެއްވި މަސައްކަތަށް ކޮންމެސް ކަހަލަ އިޙްސާންތެރިކަމެއް، އުޖޫރައެއް ވާނެޔޭ ދެއްވަން. އަޅުގަނޑުމެންގެ ފަރާތުން ވެސް މީހަކު ރީތި ކަމެއް ކޮށްދިނީމަ ނުވަތަ މީހަކު އަޅުގަނޑުމެންނާ މެދުގަ ރީތި ގޮތަކަށް މި ޢަމަލުތައް ބެހެއްޓެވީމަ، އެ މީހަކަށް ވެސް އަޅުގަނޑުމެން ޖެހޭނެ ހަމަ ރީތި ގޮތަށް މުޢާމަލާތް ކުރަން. މީ ދުނިޔެވީ އުސޫލަށް ބަލާފިޔަސް ހަގީގަތުގަ މީ އަޅުގަނޑުމެންގެ ފަރާތުން ފެންނަން ޖެހޭނެ ޢަމަލެއް. މީހަކު އަޅުގަނޑުމެންނަށް ހެޔޮއެދިގެން ރަނގަޅު ކަމެއް ކޮށްދިނީމަ، އޭނައަށް ތެޔޮ ހަމެއް ނޫނޭ ދޭން ޖެހެނީ އަޅުގަނޑުމެންގެ ބަހުގަ ބުނަނީ. ދޭން ޖެހޭނެ އޭނައަށްވެސް ހަމަ އެކަހަލަ ހެޔޮ ކަމެއް ކޮށްދޭން ޖެހޭނެ. އެހެންވެ މި ކަނބަލުން މިތާގަ މި ވާހަކައަށް އިޝާރަތް ކުރައްވަނީ، އޭ ކަލޭގެފާނު ގެންނަމާ ހިނގާށޭ އަހަރުމެންގެ ބަކަރިތައް އުޖޫރަޔަކަށް ބަލަހައްޓަދޭ މީހެއްގެ ގޮތުގަ. ދެން މީގެ ތެރެއިން އެއްބޭކަނބަލަކު ވަޑައިގަންނަވަނީ ބައްޕާފުޅުގެ ދަޢުވަތު ފޯރުކޮށްދެވެ. އެއީ ކުރިން އަޅުގަނޑުމެންނަށް ވާހަކައިން އެނގެން ދިޔަ ގޮތަށް މި ލަދުވެތިކަމާ އެކީގަ އެކަމަނާ މި ވަޑައިގަންނަވާ ވާހަކަ ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަ އޮންނަނީ ސޫރަތުލް ޤަޞަޞްގެ 25 ވަނަ އާޔަތުގަ، فجاءته إحداهما تمشي على استحياء قالت إن أبي يدعوك ليجزيك أجر ما سقيت لنا فلما جاءه وقص عليه القصص قال لا تخف نجوت من القوم الظالمين. ފަހެ އެ ދެ އަންހެނުން ކުރެ އެކަކު ލަދުރަކި ގޮތެއްގާ ހިނގާފަ އެކަލޭގެފާނުގެ އަރިހަށް އައިސް ދެންނެވިއޭ، ހަމަ ކަށަވަރުން ތިމަންގެ ބައްޕާ ކަލޭގެފާނަށް އެބަ ގޮވާލައްވައޭ. އެއީ ކަލޭގެފާނު ތިމަންމެނަށް ފެންދެއްވި ކަމުގެ މައްޗަށް އުޖޫރައެއް ދެއްވުމަށްޓަކައޭ. ފަހެ އެކަލޭގެފާނު އޭނާގެ އަރިހަށް، އެބަހީ އެ ދެ އަންހެން ކުދިންގެ ބައްޕާގެ އަރިހަށް ވަޑައިގެން އެކަލޭގެފާނުގެ ވާހަކަ ކިޔާދެއްވި ހިނދު، އެކަލޭގެފާނު، އެބަހީ އެ ދެ އަންހެން ކުދިންގެ ބައްޕާ ވިދާޅުވިއޭ، ކަލޭގެފާނު ބިރުފުޅު ނުގަންނާށޭ، އަނިޔާވެރިވީ މީހުންގެ ކިބައިން ކަލޭގެފާނު ސަލާމަތްވެ ވަޑައިގެންފީމުއޭ. އާދެ، މި ވާހަކަޔަށް ފަހުގަ ޢިލްމުވެރިން ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކަވާ، މިތާގަ މި ލަދުވެތިކަމާއެކުގަ އެކަމަނާ ވަޑައިގެންނެވި ގޮތެއްގެ ވާހަކަ. މިގޮތަށް މި ޢިބާރާތް އައުމުގެ ސިއްރަކީ އެކަމަނާގެ ލަދުވެތިކަމުގެ ފުރިހަމަކަން ﷲ ތަޢާލާ ބަޔާންކޮށްދެއްވުމޭ. އެހެން އިންސާނުންގެ ކިބައިގަ ހުންނަންޖެހޭ ވަރަށް މުހިއްމު ސިފައެކޭ، ލަދުވެތިކަމުގެ ސިފަޔަކީ. އެ ކަން އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ހާމަކޮށްދިނުން، އަޅުގަނޑުމެންގެ މި އުއްމަތުގެ މައްޗަށް ހާމަކޮށްދެވުމަށްޓަކައި ކީރިތި ޤުރުއާނުގަ މި ޢިބާރާތުން މި ޞީޣާއިން މިކަން ގެނެސްދެއްވާފަ މިއޮތީ. އެހެންވީމަ މީ ހަގީގަތުގަ އަޅުގަނޑު މިތާގަ ފާހަގަކުރަންޖެހޭ ކަމެކޭ. އެކަމަނާގެ ޢިއްފަތްތެރިކަމާ ރައްކާތެރިކަން ބޮޑުކަން ކީރިތި ޤުރުއާނުގެ މި ޞީޣާއިން އަޅުގަނޑުމެންނަށް ހާމަކޮށްދެނީ. އެހެންވީމަ ހަގީގަތުގަ އިންސާނަކަށް ބޭނުންވާ އެންމެ މުހިއްމު ސިފައެކޭ އެއީ ލަދުވެތިކަމުގެ ސިފަޔަކީ. ކީރިތި ރަސޫލާގެ ބަސްފުޅެއްގަ އޮންނަނީ، الحياء شعبة من الإيمان. އާދެ، ލަދުވެތިކަމަކީ އީމާންކަމުގެ ތެރެއިން ވާ ކަމެކޭ. އަދި އެހެން ޙަދީޘެއްގަ އައިސްފަވޭ ހުރިހާ ހެޔޮކަމެއްގެ ތެރެއިން ވެސް އެންމެ ހެޔޮކަމަކީ ލަދުވެތިކަމެއް. އެހެން އަޅުގަނޑުމެންގެ ކިބާގަ ލަދުވެތިކަން ނެތިއްޖެއްޔާ، ދެން ކޮންމެ ކަމެއް ވެސް ކޮށްފާނެކަން އެއީ އަޅުގަނޑުމެންނަށް އެނގޭ ކަމެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަސްފުޅުގަ އޮންނަނީ، إذا لم تستح فاصنع ما شئت. ކަލޭ ކިބާގަ ލަދުވެތިކަން ނުވާނަމަ، ކަލޭ ބޭނުންކަމެއް ކުރާށޭ. އެ ކުރާށޭ އެތާގަ އައިކަމުގަ ވިޔަސް ޢިލްމުވެރިން ވިދާޅުވަނީ، ކަލޭ ބޭނުންކަމެއް ކުރާނެޔޭ. އެހެންވީމަ، އެ ޢިބާރާތެއް އެތާގައި ފާހަގަ ކުރައްވަނީ. އެހެން އަޅުގަނޑުމެންގެ ކިބާގަ ލަދުވެތިކަން ނެތިއްޖެ ނަމަ، ދެން އަޅުގަނޑުމެންނަށް އުޅުމެއް ނޯންނާނެ. އެ އޮންނާނީ އަޅުގަނޑުމެން ހިތަށް އެރި ގޮތަކަށް އުޅުމެއް. އެހެންވީމަ، އެއީކީ އަސްލު ހަގީގަތުގަ އުޅުމެއް ނޫނޭ. އެއީ އުޅެވެނީ އެ ގޮތަކަށް. އެހެން އިންސާނީ ޠަބީޢަތުގަ ވާ ގޮތުން މި ލަދުވެތިކަމާ ދިމާޔަށް ހަގީގަތުގަ އިންސާނާގެ ޢަމަލު ހުންނަން ޖެހޭނެ. އެކަން އަޅުގަނޑުމެންނަށް މި ވަރަށް ރަނގަޅަށް ވިސްނާ ދެއްވުމަށްޓަކައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ މި ޢިބާރާތް މިގޮތުގަ ބޭނުން ކުރައްވާފަ ވަނީ. މި ވާހަކަތަކަށް އަޅުގަނޑުމެން ބަލާލުން އެއީ މުހިއްމު ކަމެއް ކަމަށް ވާތީ އަޅުގަނޑު މި ވާހަކަ ދައްކާލެވުނީ. އާދެ، އަޅުގަނޑުމެންނަށް ދެންމެ މޫސާގެފާނުގެ ވާހަކައިން ފާހަގަވެގެން އެދިޔަ އަނެއް މުހިއްމު ނުކްތާއަކީ، ލަދުވެތިކަމުގެ ރީތި ސިފަ. އަދި މީ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން ފެންނަން އޮތް ވަރަށް ވަރުގަދަ ފިލާވަޅެއް. މި ދުވަސްވަރުގަ ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ދުނިޔޭގެ ޙަޔާތް ކިލަނބުވަމުންދާ ދުވަސްވަރެއްގަ އަޅުގަނޑުމެން ކޮންމެ މުސްލިމަކުވެސް މިކަމާ ދޭތެރޭގަ ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ. އާދެ، އިންސާނެއްގެ ޚުލްޤު ފުރިހަމަވަނީ ލަދުވެތިކަމުގެ ސިފަ އޭނާގެ ކިބާގަ އަށަގަނެގެން. އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީން ބިނާވެގެންވާ އެންމެ މުހިއްމު ސިފަތަކުގެ ތެރޭގަ މި ސިފަ ހިމެނޭ. މާތް ރަސޫލާގެ ބަސްފުޅެއްގަ ވާރިދުވެފައިވޭ، لكل دين خلق وخلق الإسلام الحياء. ކޮންމެ ދީނަކަށްވެސް ޚުލްޤެއް ވޭ. އިސްލާމް ދީނުގެ އަޚްލާޤަކީ ލަދުވެތިކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ މުޅި އިސްލާމް ދީނުގަ އެންމެ މަތިވެރި ސިފައެއް ގޮތުގަ ބަޔާންވެގެންވާ އެއް ސިފަޔަކީ ލަދުވެތިކަމުގެ ސިފަ. އާދެ، ލަދުވެތިކަމަކީ ވަރަށް މުހިއްމު، ވަރަށް ބޭނުންތެރި ސިފައެއް. އަޅުގަނޑުމެން މުޖްތަމަޢުގަ އަޅުގަނޑުމެންގެ އުޅުން، އަޅުގަނޑުމެންގެ ގުޅުންތައް ފުރިހަމަވެގެން ދަނީ މި ސިފަޔާ އެކުގަ. އެއީ މި ހަގީގަތުގަ ތިމާ ހަޑިހުތުރު ކަންތައްތަކާ ﷲ ޙަރާން ކުރެއްވި ކަންތައްތަކުން ދުރުކޮށްދީ ވަކި ދާއިރާގެ ތެރޭގަ ހިފަހައްޓާ ދޭ ސިފައެއް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ކޮންމެ މީހަކުވެސް މި ވާހަކަ އަޅުގަނޑުމެންނަށް އަޑުއިވެމުން ދާއިރުގަ ދެންމެ އަޅުގަނޑުމެންނަށް މި ބަޔާންވެގެން ދިޔަ އާޔަތުން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށް ދެއްވަނީ، ޝުޢައިބުގެފާނުގެ އެ ދަރިކަނބަލުން މޫސާގެފާނު އަރިހަށް ލަދުވެތިކަމާ އެކުގަ ވަޑައިގެންނެވި. އަދި އެ ލަދުވެތި ވާން ޖެހޭ ޙާލަތެއް އެއީ. ސަބަބަކީ މޫސާގެފާނަކީ ބީރައްޓެއްސެއް، ކަމަނާޔަށް އެނގިވަޑައި ނުގަންނަވާ ބޭފުޅެއް. އެއީ އެހެން ޢިބާރާތަކުން ދަންނަވަންޏާ ހިލޭ ފިރިހެނެއް އެއީ މި އަންހެން ސާހިބާ. އެހެންވީމަ، މި ދޭތެރޭގަ އެއްވެސް ކަހަލަ ގުޅުމެއް ހިނގާފަ ނެތް ވަގުތެއްގަ ބައްދަލުވާ ބައްދަލުވުމުގަ އިންސާނީ ޠަބީޢަތުގަ ފިޠުރަތުގަ ލަދުވެތިކަން އޮންނަން ޖެހޭނެ. ލަދުވެތިކަމާ އެކުގަ ވާހަކަ ދައްކަން ޖެހޭނެ، ލަދުވެތިކަމާ އެކުގަ ބައްދަލު ކުރެވެން ޖެހޭނެ. ސަބަބަކީ އޭގެ ސަބަބުން ދެފަރާތުގެވެސް ޢިއްފަތްތެރިކަމާ، ދެފަރާތަށްވެސް ރައްކާތެރިކަން ލިބިގެން ދާނީ މީގެ ސަބަބުން ކަމަށް ވާތީ. އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، މި އަޅުގަނޑުމެން މި މޫސާގެފާނުގެ ޙަޔާތްޕުޅަށް ބަލާލާއިރު މިހާރު އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ އެކަލޭގެފާނު އެ ކޮށްދެއްވި ހެޔޮކަންތައްތަކުގެ ބަދަލުގަ ޞަފޫރާ އެކަލޭގެފާނުގެ އަރިހަށް ވަޑައިގަންނަވާ މަންޒަރު. އާދެ، އެކަމަނާގެ ބައްޕާފުޅުގެ ފަރާތުން އެކަލޭގެފާނަށް ދަންނަވަނީ އެ ކޮށްދެއްވި ކަންތައްތަކުގެ އަގު ނުވަތަ އެ ކަމަނާމެންގެ ފަރާތުން ވެސް މެހެމާންދާރީ އަދާކުރުމަށްޓަކާ އެކަލޭގެފާނު އެކަމަނާމެން ގެޔަށް ވަޑައިގެން ދެއްވުމަށް. އާދެ، މިތަނުގަ މި އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ ނުވަތަ ފާހަގަކޮށްލަން ބޭނުންވާ ބައެއް ކަންތައްތައް އެބަހުރި. އާދެ، ޝޭޚުގެ ދަރިކަނބަލުން މޫސާގެފާނުގެ އަރިހަށް ވަޑައިގެންނެވި ލަދުވެތިކަން އަޅުގަނޑުމެންނަށް އިބްރާހިމް އަޙްމަދު ވެސް އަދި މޫސާ ނިޒާރު ވެސް ވަނީ ސިފަކޮށްދެއްވާ، ބަޔާންކޮށްދެއްވާ ކީރިތި ޤުރުއާނުގެ ސީޣާ. އަދި ހަމައެއާއެކު މިތަނުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ މި އެ ކަމަނާ ވަޑައިގެންނެވި ގޮތް، އެ ކަމަނާ ހުންނެވި ގޮތް. އާދެ، އެ ކަމަނާގެ ހުންނެވި ގޮތަށް އަޅުގަނޑު ބަލާލާއިރު އެ ކަމަނާ ހުންނެވީ، އެ ކަމަނާ ފެނުމުގެ ސަބަބުން އެހެން މީހުންގެ ހިތަށް އެ ކަމަނާ އެމެދު އޭނާގެ ހިތުގަ ނުވަތަ އެ މީހެއްގެ ހިތުގަ ނުނިޔަތެއް ނުލެވޭ ފަދަ ގޮތަކަށް އެކަމަނާގެ ޒީނަތްތެރިކަން ވަންހަނާ ކުރައްވައިގެން ނުވަތަ ޒީނަތްތެރިކަން ފާޅުނުވާ ފަދަ ގޮތެއްގައި އެކަމަނާ ހުންނެވީ. އަދި ކީރިތި ޤުރުއާނުގެ އައްނޫރު ސޫރަތުގެ 24 ވަނަ އާޔަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ އޮތީ، "ولا يبدين زينتهن إلا ما ظهر منها." އާދެ، މީ އަންހެނުންނަށް ޚާއްޞަކޮށް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އައްނޫރު ސޫރަތުގެ 24 ވަނަ އާޔަތުގަ ބާވާލައްވާފަވާ އާޔަތެއް. އާދެ، ބޭރު ފުށުން ފެންނަ ޒީނަތެއް ނޫނީ އެކަނބަލުން ފާޅު ނުކުރުމަށް އަޅުގަނޑުމެންނަށް އަންގަވާފަ އޮތީ. އަދި އެކަނބަލުންނަށް އެ ކަންތައްތައް ބަޔާންކޮށްދެއްވުމަށް ދީނުގަ އަޅުގަނޑުމެންނަށް އިޝާރާތްކޮށްފަ އޮތީ. އަދި ހަމަ އެއާއެކު މި މީހުންނަށް އެ އަންހެން މީހާ ނުވަތަ އަންހެން ކުއްޖަކު ހިނގާފަ ދާއިރު އެ ފައިގެ އެ މި ލައިގެން ހުންނަ ފައިވާނުން ނުވަތަ އަރައިގެން ހުންނަ މި ހައި ހީލްސުން އެ ޓޮއް ގޮވާ އަޑު އިވުނަ ނުދިނުން އެއީ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ކަމެއް ކަމަށް ދީނުގަ ބަޔާންކޮށްދެއްވާ. އަދި ހަމަ އެކަމަނާވެސް ވަޑައިގެންނެވި ވަރަށް މަޑުމައިތިރިކަމާއެކު، ވަރަށް މަޑުމޮޅިކަމާއެކު، ވަރަށް ނިޔަނެތިކަމާއެކު ހިންގަވާފަ އެކަމަނާގެ އެ ފައިންޕުޅުގެ ފިޔަވަޅުގެ އަޑުވެސް ނީވޭހާ މަޑުމަޑުން. އާދެ، މިކަމަށް އިޝާރާތް ކުރައްވާ ހަމަ ނޫރު ސޫރަތުގެ 24 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަ އޮތީ، "ولا يضربن بأرجلهن ليعلم ما يخفين من زينتهن." މާނައަކީ އެކަނބަލުންގެ ކިބައިގަ ހުރި ޒީނަތްތެރިކަން މީހުންނަށް އިޢުލާން ކުރުމުގެ ގޮތުން މާ ބާރަށް ބިމުގަ ފައިޖަހާފަ ހިނގާ ނުހަދާށޭ. އަދި އެކަމަނާ ހަމަ ވަޑައިގަތީ ވަރަށް މަޑުމައިތިރިކަމާއެކު، ވަރަށް މަޑުމޮޅިކަމާއެކު، މޫސާގެފާނުގެ އަރިހަށް އެކަމަނާ އައިސް ހުއްޓުމުން ނޫނީ މޫސާގެފާނަށް އެކަމަނާ ވަޑައިގެންނެވިކަން ވެސް އިޙުސާސް ނުވާހާ މަޑުމައިތިރި ހިނގުމެއްގަ އެކަމަނާ ވަޑައިގަތީ. އަދި ހަމަ އެއާއެކު އަޅުގަނޑު ބަލާލަން ޖެހޭ އަނެއް ތަންކޮޅަކީ މި ޙަރާން ކުރެއްވި ތަންތަނަށް ނުބެލުމަށް އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފަ އޮތް ދީނުގަ. އަދި މި ކަންތައްތައް ވަރަށް ރީއްޗަށް އަޅުގަނޑުމެންނަށް މޫސާގެފާނުގެ ޢަމަލުފުޅުތަކުންނާ އަދި އެކަމަނާގެ ޢަމަލުފުޅުތަކުން ފާޅުވެގެން ދިޔަ. އިޝާރާތް ކުރިހެން އެކަމަނާ ފުރަތަމަ ވަޑައިގަތީ އެކަލޭފާނުގެ ކުރިން ހިންގަވާފަ. އެހިނދު އެކަލޭފާނަށް އެ ފެންނަ މަންޒަރުތަކުން އެކަލޭފާނު މި ޝައިޠާނާގެ ވަސްވާސް ހިތުތެރެ ވަދެދާނެ ކަމަށް ހީފުޅު ކުރައްވާފަ. އަދި ވަދެދާނެތީވެ އެކަމަނާ އެންގެވީ އެކަލޭފާނުގެ ފަހަތުން ވަޑައިގަތުމަށް. އަދި މީ ހަގީގަތުގަ ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އައްނޫރު ސޫރަތު 24 ވަނަ އާޔަތުގަ ހަމަ ވަޙީ ކުރައްވާފަ އޮތީ، "وقل للمؤمنات يغضضن من أبصارهن." ކަލޭގެފާނު މުއުމިނު އަންހެނުންނަށް އެކަނބަލުންގެ ނަޒަރުތައް ތިރިކުރުމަށް އަމުރު ކުރައްވާށޭ. ހަމަ އެފަދައިން އެބަ އިނގޭތޯ ފިރިހެނުންނަށް ވެސް އެގޮތަށް އަމުރު ކުރައްވާފަ. ފިރިހެނުން ވެސް އެމީހުން ބެލުންތައް ތިރިކުރުމަށް އިސްލާމް ދީނު އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފަ އެބައޮތް. މީ ހަގީގަތު އަޅުގަނޑުމެންނަށް މޫސާގެފާނުގެ މި ޤިއްޞާއިން ނުވަތަ މި ވާހަކައިން އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ފިލާވަޅެއް. އެއީ އެކަމަނާގެ ބައްޕާފުޅުގެ ފަރާތުން އެކަމަނާ ވަޑައިގެންނެވި ކަމުގަ ވީ ނަމަވެސް، އެކަމަނާ ވަޑައިގަތީ، އެކަމަނާގެ މި ވަޑައިގަތުން ސިފަކުރައްވާ ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ އޮތީ، އެކަކު ލަދުރަތި ގޮތެއްގަ ހިނގާފަ އެކަލޭގެފާނުގެ އަރިހަށް އައިސް ދެންނެވިއޭ. އާދެ، ކީރިތި ޤުރުއާނުން އެކަމަނާގެ ލަދުވެތިކަން އަޅުގަނޑުމެންނަށް ސިފަކޮށްދެއްވާފައިވާއިރު، އެކަމަނާ ދެން ވަޑައިގަންނަވާނެ ގޮތް އަޅުގަނޑު އަމިއްލައަށް ތަޞައްވަރު ކޮށްލީމަ އެނގެންދާނެ ކަމަށް އަޅުގަނޑު ދެކެން. މިހާ ހިސާބުން މިރޭގެ ޕްރޮގްރާމް ނިންމާލާ ވަކިވެލާނަން. ޕްރޮގްރާމް ރެކޯޑް ކުރީ މުޙައްމަދު ތައުފީޤު، އުފައްދާ ހުށަހެޅީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.